নমস্কার গিরিগিথানি। আজি আমার আইবিএম পৌয়ে আসি দেবা সিনেমার পুরা টিমহানে। আজি আমি তানুরাংত আহান দুহান প্রশ্নর উত্তর আমি পানার খুরাং থসি। তানু আমারাং উত্তর দিতাই। আমি পইলা দেবা সিনেমাহানর ডাইরেক্টর হীরেন সিংহ গিরকরাংত আমি হারপানি মনিতাঙাই যে গিরক এ সিনেমাহান যে দেবা যে নাঙহান থনা আছে। দেবা শব্দগো আমি খেয়াল করলে এগো আমার বিষ্ণুপ্রিয়া মণিপুরী শব্দগো নাগই, সংস্কৃত শব্দগো। কিন্তু আমি এ দেবাগরে আমি আমার ঠারলো, আমার ভাষালো আমি দৌ বুলিয়ার। হান্তে এ দেবা শব্দ ব্যবহার করানির পিঠিত মাঝে কিহান যুক্তিহান গিরকরাং আছে? আমি গিরকরাংত হারপানি মনিয়ার। হাই, আমি গিরকে মাত্র আইয়া। গিরিগিথানি নমস্কার, মি হীরেন্দ্র সিংহ। দেবা সিনেমার ব্যাপারে যেহান হারপানি মনিল, মি এহান মাতাত যাউরিগা। অ্যাকচুয়ালি দেবা নাগই, তার নাঙহান দেবেন্দ্র। এ দেবেন্দ্রহানও তো দৌর নাঙহান না। মাতে দেব যোগ ইন্দ্র দেবেন্দ্র। এখন এ দেবাহান থই তা নাগই, আমার গরতাই নাগই, গাঙরতাই বানা পেয়া। তার মানে যে গাঙরগা বুলে বহুততা হবাতা কাম করের হান্তে, তারে যেমন গাঙরতাই বানা পেয়া দেবা দেবা বুলে গরতাও দেবা বুলতা। আমার সিনেমাত মানে কোনোদিন ইউজ নাছে, আর ব্যবহার করাই নাছে। যে গরাও আমি দেখলাম। মানে, এ গরাও যে ব্যবহারহান, মানে দেখলাম আমি যে সিনেমাহানর মাঝে, এহানও যে আমি খানিহান হারপানি মনিয়ার। হাই, হান্তে মিতে আরতাও যে আছু, তা হইতে এবাকা হবে এস্টাবলিশ অতা গরাগো। আরতাও বহুততা আছে। এবাকা তা হাবি ওপেন করাত নাও জিজ্ঞা। তাহলে যেহান গিরিগিথানি যদি হাবি হারপেইলে তো চেইতে পারো মজা না লাগতই নাই। তো যাই হোক, গরাগো আমি ইম্পর্টেন্ট কাম আহানাত খাটাসি গরাগ আমার। আচ্ছা, তার মানে গরা মানে বহুত ডাঙর স্টোরিহান ভিতরে আছে, লুকিয়ে আছে। এ সিনেমাহান চেইলে যেমন হারপানি আগরতে। হ্যাঁ, হ্যাঁ। আমি দিয়ার, এসাদে অ্যাকশন সিন আগো। মানে এমনও বাকুড়ি আহান দিলে যে ক্ষত্রিয়র বাকুড়ি আহান দিলে পারা বিলেইনি হইরে। হান্তে এরে যেমন বাকুড়িহান কিসাদে যেমন গিরকে মানে বাকুড়ি দেনার প্রক্রিয়াহান কিসাদে হিকলে? অ্যাকচুয়ালি, পয়লাই আইবিএম পৌর যেতা হাবি আছে, হাবিরে মোর নমস্কার, বিশিষ্ট সেনা। অ্যাকচুয়ালি, এ থট এহান বাক্কা আগেত্ত পরি প্ল্যান চলেছিল আমার স্টোরিহানলো, যে এমন স্টোরিহান করি, actually me after long 10 ইয়ার্স পিছেদে ব্যাক করুরি। মিডলে স্টপ দিছিলু, মোর পার্সোনাল কাম আছিল হান্তে, ওটাত খানি বিজি আছিলু। লাইফও স্ট্যান্ড করানি লাগে, হান্তে খানি জাগাহান দিয়া ফোন ইতা করে ইয়ে করে না। তো আফটার অল জাগাহান ফুইলাম, তার পিছে প্ল্যানিং আহান অইল, যে প্ল্যানহান সাকসেস করতে গেলেগা টিম ওয়ার্ক আহান লাগে আমার। তো আফটার অল আমার হীরেন স্যার আছে, যে হাবিত্ত most senior person, যেহান তার গাইডেন্সে, তার লগে আলাপ আলোচনা করে আমি স্টোরিহান হংকরলাং আর কি। হংকরানির পরে এরে অ্যাকশন সিকোয়েন্স কিসাদে আজিকার লেভেলর লগে মানে মিলেইয়া আমার কালচারহানও যেসাদে বরকরার থনা, তার মধ্যে প্রেজেন্ট সিচুয়েশন কিহান চলের, ও সিচুয়েশন দরিয়া করে বুলিয়া ও সাদা এরিয়া আন করেছি। আর বিশেষ করে অ্যাকশনও যেহান দেখো হান্তে, মি নিয়াম পা টিভি চাউরি আর কি। টিভি চাউরি in the sense মানে কিতা বহুত আগে নিয়াম পা আছিল, এবাকা টাইমর কারণে খানি কম পাউরি। বাট মি আগেত্তই খানি নিয়াম পা ইন্টারেস্টেড আছু আর কি, অ্যাকশন বল, এলা বল, যেগুলো, এগুলো একটা জিনিসে নিয়াম পা ইন্টারেস্টেড আছু। মি নিজে নিজে মানে ট্রাই করুরি জিনিস ওহানরে কানেক্ট। আচ্ছা, গিরকে মাঝে যে কুংফুর খানি দেওয়া আছে, মানে kung fu practically হিকিয়া না, এমনি যেমন পার্টিকুলার সিনেমাহানর কাজে যেমন কতহান সিন? এক্স্যাক্টলি কুংফুতে মাতাই না করে। ক্রিয়েটিভ। কিয়া বুলতে এটা, গাঙ আহানর মাঝে আগো মানে গুন্ডাও বুললে মানে গুন্ডাও লাগলে কিসাদে লাগতে পারে। মি ও আইডিওলজি ওহান এপির মাঝে দেওয়ানির চেষ্টা করে ওটা আর কি। ওহানর মাঝে অডিয়েন্সে মোরে যেহান বানা দিতারা এবাকা, কালি যেহান নিকুলানির পরে, এবাকা দাদাও যেহান মাতুরি ওহান। তো I am very much happy আর কি। তো ওহানর মাঝে হারপা যারগা যে আমি মেহনত যেহান করেছি আর কি, ও জিনিস ওহান আলটিমেটলি মানে ওহানর রিটার্ন ওহান পেয়ার আর কি, রিটার্ন ওহান তোমার বানা ওহানাত্ত পেয়ার ওহান তা হারৌরারি আর কি। বাকি হিকানির মতো এহান কিহানো নাগই, আগে হুরকাং কালে করেছিলু, 11-12-এ যেবাকা আছিলু, ওবাকা খানি প্র্যাকটিস করেছিলু, করেছিলু, বাট তারপরে পাহুরেছিলু জিনিস ওটা। পিছে বারো নিজে নিজে ইনবিল্ড করার চেষ্টা করি। হান্তে বাকুড়ি আহান দিলে মানু ওতে আছে গো না হসপিটাল আছে? না, না, ওসাদে কিতাও না ভাই। আছে, হবাই আছে, সবতা। আচ্ছা। বাট খেলাছি আর কি, হবা করে। হান্তে এহানতে হুরকাং জিনিস আহানতে আছে তা। এরা তো higher level action আছে, যেটা আনএক্সপেক্টেড, মানে চেষ্টা করেছি এবার পেয়া না অসে, ও লেভেল অ্যাকশন দেওয়ানি। আশা করিয়ার সিনেমাহান দশ গিরিগিথানি চেইলে, আর তো মানে নিজেই গিয়া আহিলেও দেখতাই গিয়া, কতিহান তানু মেহনত করেছি, নিশ্চয় হবা পেইতাই। আমি অ্যাক্ট্রেস গিথানকরাংত বাস আমি খানি হুকাং আহানি হারপেয়া। না, দীক্ষিতা সিনহা। দীক্ষিতা সিনহা। গিথানক আমি হুনলাং তা সিনেমাহানাত আমার দুগো অ্যাক্ট্রেস আছে। আমি দুগো অ্যাক্ট্রেস তো যেমন দুয়ো অ্যাক্ট্রেসর ভিতরে আন্ডারস্ট্যান্ডিংহান কতিহান মানে হবা ইয়া যেমন সিনেমাহানার মাঝে দেহুয়া আসে বনো। নমস্কার, গিরিগিথানি, মি দীক্ষিতা মাতুরিতা। ইয়ামতে কিত্তাও নহর বাসু এতে আন্ডারস্ট্যান্ডিংহানতে, ইয়াম এমাটিক মতলব আমার দুইগির নেই, বাট এই মে হবা আসে হাবিতা। যে এরে দেবা সিনেমাহান হংকরানি যেহান মানে চিন্তাধারাহান কিসাদে ইয়া আহিল, এহানর মেইন জোরগো কিগোত্ত আহিল? গিরিগিথানি হাবিরে নমস্কার। তো মি অমিত সিংহ। First of all, IBM পৌরে থাকাত জানিয়া প্লাস ইউনো আজিকার যে interview plus meeting এহানর কাবুলিয়া জবর ইউনো আমি হারৌ plus thankful. So এহানর কনসেপ্ট এহানতে অবভিয়াসলি আমার লিড হিরো জিষ্ণুর কনসেপ্টহান, চিন্তাধারা যেহান আছিল, মিতে টোটালি নিউকামার তা ইন্ডাস্ট্রি, কোনো আইডিয়াই নেই। Second of all, তা যেবাকা মি স্টোরিহান হুনলু, হুনানির পরও মি মানে এমাটিক কেউ মানে এঙ্গেজ না অসিলু। বাট স্লোলি স্টোরিহান প্রোগ্রেস অইল, স্ক্রিপ্টহান লেখানি অকরলা, নেরেট করানি অকরলা, প্রোডাকশন এসাদে চিন্তাধারা করলু, জিষ্ণু মানে তা ফেইথ আহান, বিলিভ আহান আছিল, তা হি বিলিভড ইন মি ওহান বেসিক্যালি। তো তা বিলিভ আহান করলো না এহানা তোর পার্টিকুলার রোল আহান আছে যেহান তুই করে পারতেই। তো me initially hesitate করলু, বাট পিছেদে মনে করলু না, let me try, you know, try করানি থক। আর প্রোডাকশনে পিছে জড়িত অইলু, কারণ আমি তাই মি মনে করলু যে, you know, আমার এহান মানে সমাজর, I mean, we are trying something new. আমি চেষ্টা করিয়ার নুয়া জিনিস আহান দেহুয়ানিকা, ইউনিক আহান প্লাস যেহান আজি পেয়া নাসে, ওসাদে product plus movie Ahan আনানির চেষ্টা করিয়ার। তে ও কারণে মি প্রোডাকশনে জড়িত অইলু। প্লাস মুভিহানর অ্যাক্টিংএ জড়িত অইলু, হান যে মাতলুহান যেহান যে, you know, স্টোরিহান হুনানির পরে, কনসেপ্টহান হুনানির পরে, নেরেট করানির পরে, জিষ্ণুর যে, you know, তার যে স্টোরিহান মুরগত আছিল, ওহানলো মোরে, মোর যে কনভিন্স করলো somehow. So me কোনোদিন এক্সপেক্ট নাও করেছিলু মি এতাত আইতৌহান। So let's hope হাবিয়ে চেয়া হাবির আশীর্বাদ থাইতই, প্লাস হাবিয়ে চেয়া হারৌ অইতাই, হবা পেইতাই। এহান সাকসেস অইলে আমি আরাকউ চেষ্টা করতাম ভবিষ্যতে। আমি জাস্ট ট্রাই করিয়ার নট, আমি যে লাইক ফিউচার কিসাদে এহানাত প্রোডাকশন হাউস আগো বালা প্রোডাকশন কমার্শিয়ালাইজ করানি কিসাদে বিজনেস এহানে, you know, movie industry দেখি আমার মণিপুরী সমাজে যদি কাম করে প্রোডাকশন হাউস আগো বালা এহানে কমার্শিয়ালাইজ করে as a business কিসাদে প্রফিটেবল বিজনেস আহান করে পারিয়ার, এহানও আমার টার্গেট। হীরেন সিংহ গিরকরাংত। আমি হাবিও হারপাসি হীরেন সিংহ গিরক বলিউডে মুম্বাইত মাঝে কাম করিয়া আছিলে হান বলিউডে। তে গিরক হপেত্ত বলিউডেত্ত আইয়া বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম ইন্ডাস্ট্রিত মানে যে নমুনায় সময় দো, যে নমুনায় কাম করিয়া যারগা গিরকে। তে এই চিন্তাধারাহান গিরকর মানে কিসাদে ইয়া আহিল বারো গিরকে সমাজরাং এ দেবা সিনেমাহানর মাতুঙে কিহান মেসেজ আহান দেনা মনার? মি এহানতে আসলে যে মি আহেছিলু এহান, আমি 2003-4-এত্ত কাম করুরি যে ডাইরেক্টর। কিন্তু করিয়া বিভিন্ন ইয়ে পেইলু আর কি, মানে কিতা মাততু, সংগ্রাম করেছু। এমনকি মি নিজে ডাইরেক্টর, মি নিজে স্পট বয়, মি নিজে হাবিতা। ওই আমি এমন ভুগলু, ওই সময় মার্কেটে কিহান আছিল, 10 টাকায় সিনেমা আছিল সময়হান। এবার খরচ করলাং তাই 8 লাখ, 9 লাখ, কিন্তু রিটার্ন তো করলাং তাই। রিটার্ন না পানির ফলে প্রডিউসার মিঠুন বুলন দিলা। মি ঘরাইয়া, মোর শিলচরাইয়া খেতি বাড়ি করেছু, আক্তা মোরে জিষ্ণুয়ে কৌতাল দিল, দাদা না, প্লিজ, অকরিক এহান, হবাই তুই কনসেপ্টহান তা দিল। পিলারহান বাকিহান তি বিল্ড কর, কিসাদে স্টোরিহান তি জানো জন করানি গুনাতে চিন্তা করো করে আমি করানি করলাম। তা নিক্কা চেক দিল, যেসাদে গর্ভবতী মহিলা পেট গরমা শৌগ আছে বলে যেসাদে ইয়ামপারা খেয়াল করিয়া চলি, উষ্টা খেয়া পড়লে মি শৌগ নষ্ট অইতে পারে। এ খেয়াল এহানো দেখি জিষ্ণুয়ে স্টোরিহানরে খেয়াল করে করে নিক্কা ইয়া মূল্য কনসাল্ট করে করে। Not only Jishnu, অমিতও আয়াও চা করে করে মোরে ইয়ামপারা থৌতাল দিলা। যেহানর কারণে মোর তাতে মনহান বাগিয়া বসে আছে, আজি 10-12 বছর মি কাম না করু। মোর তাতে মোরতাও হারৌয়া লাগিল, হবা কাম আহান করিয়া, যেহেতু যেভাবে এবাকা টেকনিক্যাল আমি ইউজ করলাং। এক নম্বরে ক্যামেরা আমারতা আজি আমার সমাজর ফিল্মে ইউজ না মাতানি ঠিক নেই। বহুত হাই কোয়ালিটির ক্যামেরা আমি, FX3 ক্যামেরালো আমি কামও করেছি। লগে ট্রলি মাতে না কিতাম স্কিমার হাব্বি সব প্রোডাকশনগো ডাঙর আছে। স্টাফ নিয়াম আছে আমারতা, প্রোডাকশন ম্যানেজার দুইগো তিনগো। স্পট ওই তার মধ্যে কোনো দিকে তো মোরতা কোনো অসুবিধা না অছে তানু। যাই হোক, আমি অত্যন্ত হারৌ, হাবিয়ে হবা কাম করলা। জিষ্ণুর অ্যাক্টিং মানে মোটামুটি মানে অপূর্ব। তে লগে মিও অ্যাক্টিং করেছু, এই যে জিষ্ণুর ফাদার। হাবি মিলে এহান হবা করে অ্যাক্টিং করে আনেছিগা, বারো নুয়া হিরোইন সুগো। তেই একটু নিউ কামার, কিন্তু নিউ কামার হইলে মানে মাতে নুয়ারতে যে নুয়াগো আছে। এমারি সুন্দর অ্যাক্টিং অভিনয় করলো। কালি তো নেক্সট হিরোইন গাইতে কালি আমার সুহানি সিনহা, যেগো নাকি আমার উ হিরোইনগো, উগোর আর পার্ট আহান হিরোইনগো। গিরকে সমাজরাংতো মানে কিহান খৌরাং থনা পাতে মি এবাকাতে খৌরাংতে কিতা, এবার সমাজর মাঝে আমার লগর যেতা, মোর কলিগও বুলে পারি, মোর ইয়েও বুলে পারি, মোর তো যা যা বুলতারা হানতে। সো তাই বাক্কা দুহান তিনহান সিনেমা নিকালিয়া তানু, হাবিও তো তানু সাকসেস অইয়া বুলতারা হানতে। নিশ্চয়ই আমিও সাকসেস অনার আশাবান দেহুরি। হানতে গিরিগিথানি যদি বানা পেইলেতে সাকসেস অইতই। নিশ্চয়। সাকসেস অইতে আমিও ঔহানর কা গিরক মানে প্রভুরাং মাগিয়ার। সমাজরাং আমিও হেইচা করি, হাবিও আহা দিয়া, এ সিনেমাহান আকখুরুম চা দিমাং, কতি মেহনত করছি, কতিহান হিনপেয়া যে কাম করছি, তানুর ঔ কাম ঔহানরে সফলতার সাইডা আমি ফৌকরে দিগা, এহানও আমি হেইচা করতাঙাই হানতে, আমি এবাকা, আমার লগে আছে, সবসময় দেবা সিনেমালো আমি জড়িত, দেহিয়া সোশ্যাল মিডিয়ার মাঝে সুশান্ত সিংহ দাদা গিরকরাংতো আমিও খানি হুরকাং করে এ বিষয়ে খানি আর কি আমি হুনানি মনেইতাঙাই। নমস্কার গিরিগিথানি, আইবিএম পৌরে থাকাত। তো মি কিতা মাততু, আমার যে স্যার মিস্টার হীরেন্দ্র সিনহা এগো আমার সমাজর সিনেমার পায়োনিয়ারগো বুললেউ ইয়া করে, উগোর লগে যে কাম করানির মি যে সুযোগ আহান পেইলু, এহান মোর জীবনর সাংঘাতিক ডাঙর অ্যাচিভমেন্টহান, কর্মফলহানও বুলিয়া মনে করুরি। বারো প্লাস জিষ্ণু, দীক্ষিতা, অমিতর ডেকি টিম মেম্বার্স পেয়া আমি যেভাবে মি হিকুরি অ্যাকচুয়ালি, মিতে মাটিক এক্সপিরিয়েন্স নেই, তবে মোরও রোল আহান থসি, যেহান সেকেন্ড যেগো হিরোইনগো বুললা, উগোর বাপক না? হ্যাঁ, তার ফাদার। এবং হাব্বিরে মি অনুরোধ করুরি যে ফিল্ম এহান চানা একদম হাব্বি সামাজিকতাও বজায় থনা আছে, রোমান্স, অ্যাকশন, হাব্বিতা একদম modern technology use করানি আছে, তারও গিরিগিথানি যেসাদেউ ফিল্ম এহান চানার কা অনুরোধ। গিরিগিথানি ফিল্ম মিতে আখুলা হয়তো সিনেমা করুরি না, ইয়াতে মোর টিমে যেতা আছে, যেমন মিউজিকেত্ত আরম্ভ করিয়া, মোর স্পট বয়ত্ত আরম্ভ করিয়া, প্রোডাকশন ম্যানেজার হাবিয়ে কিন্তু পুরা গাম্ভীর্য কাম করলা। লগে আমার মানু যেপেই যেপেই আমি লোকেশনে কাম করলাং, ঔ গিরিগিথানিরে মি থাকাত দেউরি, যেতাই তানু ঘরদুয়ার দিয়া আমার যে কাম এহান সফল অক বুলিয়া ইয়ে করলা, তা হাবিরে মি ধন্যবাদ দেউরি। কম টাইম। হ্যাঁ? কম টাইম। হানতে যাই হোক, আমি বহুত কম টাইমে প্রিপারেশন নিছিগা হান, কম টাইমে নিলেও আমি কিন্তু 24 আওয়ার্সর মাঝে আমি তো 14 ঘন্টা ওয়ার্ক করেছি, লগে মোর যত টিমহান বহুত মেহনত করেছি, তারে মি হাবিরে ধন্যবাদ দেউরি। ধন্যবাদ দেবা সিনেমার টিম মেম্বার হাবিরে, দেবা সিনেমালো জড়িত হাবি অ্যাক্টর, কো-অ্যাক্টর হাবিরে। আমি তানুর এ সিনেমাহানর কা আমি শুভেচ্ছা থইয়া আমি আমার আজিকার মাতিল বা সাক্ষাৎকারহান আমি লম করিয়ার। ধন্যবাদ গিরি।